ప్రేమ స్వరూపులారా, 愛の化身である皆さん、 గర్వం ఉండినంత వరకు మానవుని ఎవ్వరూ ప్రేమించరు. 高慢さがある限り誰をも愛することはできません。 ఏనాడు మానవుడు గర్వమును అణగదొక్కును అప్పుడే అట్టి మానవుని సర్వులు ప్రేమిస్తుంటారు. 高慢な心やエゴがない者は誰からも愛されます。 క్రోధం హిత్వా నశోచసి, క్రోధముండనటువంటి వానికి సుఖం అనేటువంటిది ఉండదు. 怒りに満ちている者が幸せを見つけることはできません。 వాడు నిరంతరము కూడాను శోకించుచుండు. ずっと惨めなままでしょう。 ఎప్పుడు ఈ క్రోధమును అణగదొక్కునో అప్పుడే అతనికి ఒక విధమైన ఆనందం ప్రాప్తిస్తుంది. 欲望を手放した瞬間、人は怒りを完全に支配し、至福に満たされるでしょう。 కామం హిత్వా తవా భవతి, మితిమీరిన కోరికలు ఉండినంత వరకు ఇతనికి ఎట్టి సంపద కూడాను చేకూరదు. 多くの欲望を抱えたままでは何も成就することはできません。 ఎప్పుడు ఈ మానవుడు తన కోరికలను అదుపులో ఉంచుకోను అప్పుడే సర్వులు అతన్ని ప్రేమిస్తారు. あなたが欲望に節度を設けたその日から誰もがあなたを愛するようになるでしょう。 ఏనాడు లోభమును దూరం గావించుకున్నో ఆనాడే ఈ మానవునకు సుఖం అనేటువంటిది ప్రాప్తిస్తుంది. 貪欲さや物惜しみする心から離れたその日からあなたは幸福になれるでしょう。 喜びは2つの苦しみの間にあります。 జీవితం అంటే ఏమిటి? 人生とは何でしょう。 జీవితం అనగా కేవలము నీడ ఎండల కలయిక. 人生とは光と影の組み合わせです。 దుఃఖమే లేక సుఖమును మనం అనుభవించలేము. 困難がなければ喜びを味わうことはできません。 ఎండ నుంచి వచ్చినప్పుడే సుఖం యొక్క విలువ మనకు గుర్తింపడానికి వీలవుతుంది. 過酷な暑さの中から戻った者は涼しさという逆の側面を楽しむことができమానవ ます。 జీవితం అనేటువంటిది సుఖ దుఃఖముల సమ్మిళితమైనటువంటి స్వరూపమే. 人生は喜びと苦しみの組み合わせです。 ఇట్టి జీవితమునందు సుఖము ప్రత్యేకంగా ఉండాలని ఆశించుట వీలు కాదు. 喜びだけを切り離して考えることは不可能です。 సుఖము నుండే సుఖము లేదు. すべてが喜びという状態の中に喜びは存在しません。 లభ్యతే సుఖం, సుఖము నుండి సుఖము రాదు, దుఃఖము నుండి మనకు సుఖం ప్రాప్తిస్తున్నది. 幸せは幸福の中から得ることはできず、困難の中からのみ得ることができます。